প্রিয় দর্শক, আপনারা সবরে আমন্ত্রণ জানাইরাম বাংলা ভিউ সিলেটি ভাষার খবর দেখার লাগি। আইজ আপনারার লগে আছি আমি শ্রাবণী তালুকদার। পয়লা হুনিলাউকা লতিফ ট্রাভেলস খবরর শিরোনাম। সিলেটো সয়াবিন তেলর আন্দু অভাব, অইন্যমার লগে না নিলে দেওয়া অয় না তেল। চলতি বছরর ইন্টার পরীক্ষা অইবো 2 ঘন্টার, সাবজেক্ট বুঝিয়া পরীক্ষা অইবো 45 থাকি 55 নম্বরর। সিলেটর কাউন্সিলর আজাদর বউ হিরবার অইছইন বিলাতর কাউন্সিলর। অতবিল হুনাত আছলা শিরোনাম, অখন হুনবা পুরা খবর। দোকানর থারিয়াত রাখা নায় তেল, খালি তেল কিনাত গেলে ফিরত পাঠানি অর কাস্টমাররে। অইন্য কুনু মাল লগে নিলে তো বার করিয়া দেওয়া অর সয়াবিন তেল। দামও রাখা অর আসল দাম থাকি বেশি। সিলেটো অলানো আন্দু অভাব দেখাইয়া বেশি দামে বেচা অর তেল। খুচরা ব্যবসায়ী অকলে কইরা, বোতলর গাত লেখা দামর থাকি তারারে বেশি দামে তেল কিনা লাগে, এরলাগি বাধ্য অইয়া বেশি দামে বেচা লাগের তারারেও। এর লগে নানান কোম্পানি খালি তেলর অর্ডার নেয় না, তেলর লগে কোম্পানির অইন্য মালর অর্ডার খাটলে তো দেওয়া অয় সয়াবিন তেল। সরকারে বোতলর 1 লিটার সয়াবিন তেলর দাম 198 টেকা করি ঠিক করিয়া দিছইন, কিন্তু সিলেটর খুব কম দোকানো ই দামে তেল পাওয়া যার। সিলেট টাউনর আম্বরখানা, শিবগঞ্জ, সুবিদ বাজার, রিকাই বাজার সহ নানান বাজার ঘুরিয়া দেখা গেছে বেশিরভাগ দোকানো তেল হাজাইয়া রাখা নাই। খালি তেল কিনাত আওয়া কাস্টমাররে ফিরাইয়া দিরা দোকানদার অকলে। 3 থাকি 4 হাজার টেকার বাজার নিলে তো বার করিয়া দেওয়া অর 5 লিটার সয়াবিন তেল। বেশিরভাগ দোকানর গুদামো নিয়া হারাইয়া রাখা অইছে সয়াবিন তেল। খবর লইয়া জানা গেছে, সিলেটর পাইকারি বাজার কালীঘাটর হকল দোকানো বোতলর গাত লেখা দাম থাকি বেশি দামে খুচরা ব্যবসায়ী অকলর গেছে তেল বেচা অর। এরলাগি খুচরা ব্যবসায়ী অকলেও আরো বেশি দামে বেচরা। 198 টেকা লিটারর তেল 210 টেকা পর্যন্ত বেচা অর। নানান কোম্পানির ডিলার অকলে দোকানো আইয়া তেলর অর্ডার নিলেও দোকানদারর লগে শর্ত দিরা। 5 লিটারি চাইর বোতল তেলর এক কার্টুন সয়াবিন তেলর লগে অর্ডার দেওয়া লাগে 48 কেজির দুই বস্তা আটা আর নায় ময়দা। আটা ময়দার অর্ডার না দিলে কোম্পানির ডিলার অকলে তেল দের না। ই অবস্থার মাঝে দোকানদার অকলও পড়ছইন বিপদো। সিলেট টাউনর আম্বরখানার এক দোকানদারে কইছইন, রোজ তান দোকানো কম করি অইলেও 10 কার্টুন তেলর চাহিদা আছে, কিন্তু হারাদিনো এক বস্তা আটা ময়দা বেচা যায় না। কিন্তু কোম্পানিয়ে আটা ময়দার বড় অর্ডার দেওয়ার লাগি বাধ্য করের। তেল কিনাত গিয়া আটা আর ময়দায় গুদাম ভরি গেছে। ইতা বউততা গুদামো নষ্ট অর, যে কারণে তেল বেচাত গিয়া অখন লস দেওয়া লাগের। নাম না কওয়ার শর্তে এহৌ বাজারর আরক ব্যবসায়ীয়ে কইছইন, কালীঘাট থাকি 198 টেকা লিটারর সয়াবিন তেলর বোতল 202 টেকায় কিনিয়া আনা লাগের, যে কারণে বাধ্য অইয়া 250 টেকায় তান বেচা লাগের। বেশি দামে বেচলে ভোক্তা অধিকার অফিসে জরিমানা করতে পারে, ই প্রশ্নর জবাবে ব্যবসায়ীয়ে কইছইন, অভিযান অইলে তেল কিনার মেমো দেখাইবা, এর বাদেও জরিমানা করলে কুন্তা করার নাই। ডিলার আর পাইকারি দোকান অকলো অভিযান চালানি অইলে তেলর বাজার স্বাভাবিক অই যাইবো করি কইছইন তাইন। চলতি বছরর ইন্টার পরীক্ষার সময় আর নম্বরর হিসাব দিছে শিক্ষা বোর্ড অকলে। ইফিরা ইন্টার পরীক্ষা অইবো 2 ঘন্টার। এর লগে রিভাইজ করা সিলেবাসো সাবজেক্ট বুঝিয়া পরীক্ষা অইবো 45 থাকি 55 নম্বরর। রবিবার ই ব্যাপারে ঢাকা বোর্ডর controller S M Amirul ইসলামর সাইন করা এক নোটিশ জারি করা অইছে। নোটিশো কওয়া অইছে, চলতি বছরর ইন্টার পরীক্ষার লাগি বান্দিয়া দেওয়া 2 ঘন্টার মাঝে ব্রড প্রশ্নর লাগি সময় থাকবো 1 ঘন্টা 40 মিনিট, আর শর্ট প্রশ্নর লাগি থাকবো 20 মিনিট। অইন্য সময় 100 নম্বরর সাবজেক্টর পরীক্ষা অইতো 3 ঘন্টা, কিন্তু ইফিরা করোনা ছিতরানি পরিস্থিতির কারণে রিভাইজ করা সিলেবাসো কম নম্বর আর কম সময়ে পরীক্ষা লওয়ার সিদ্ধান্ত অইছে। ঢাকা বোর্ডর controller S M Amirul ইসলামে সাংবাদিক অকলরে কইছইন, কম নম্বরে পরীক্ষা অইলে ওইটার 100 ধরিয়া ছাত্রছাত্রীন্তর ফল দেওয়া অইবো। চলতি বছর ইন্টার পরীক্ষা আরম্ভ অইতে পারে আগস্ট মাসর 22 তারিখ। লন্ডনর লোকাল গভর্নমেন্ট ইলেকশনো হিরবার খেইল দেখাইছইন সিলেটর ফুড়ি নাজমা রহমানে। পেশায় তাইন পুষ্টিবিদ অইলেও রাজনীতিত খুব ফাক্কা। লন্ডনর ওয়েস্ট হ্যাম্পস্টেড এলাকা থাকি তাইন লেবার পার্টির ক্যান্ডিডেট অইয়া গেছে বারর লাখান ইবারও ইলেকশনো পাশ করিয়া কাউন্সিলর অইছইন। গেছে বৃহস্পতিবার ভোট বাদে ব্যালট গনিয়া দেখা যায় তাইন দ্বিতীয় সর্বোচ্চ ভোট পাইয়া কাউন্সিলরিত পাশ করছইন। নাজমা রহমানর আরক পরিচয় অইলো তাইন সিলেট সিটি কর্পোরেশনর চাইরবারর কাউন্সিলর আর মহানগর আওয়ামী লীগর জয়েন্ট সেক্রেটারি আজাদুর রহমান আজাদর বউ। দেশো আইলেও তাইন জামাইর লগে সিলেটর মাইনষর লাগি নানান বালা কাম করইন। এর আগে 2018 ইংরেজির 5 মে একই এলাকা থাকি নাজমা রহমান লেবার পার্টি থাকি ক্যান্ডিডেট অইয়া পয়লাবারর লাখান কাউন্সিলর অইছলা। নাজমা রহমানর লগে ইবার তান এলাকা থাকি আরো দুইজন কাউন্সিলর অইছইন। তান তাইনও একই পার্টির ক্যান্ডিডেট আছলা। ই দুই কাউন্সিলর অইলা জন্মগত ব্রিটিশ শেরন হার্ডিক আর ইন্ডিয়াত জন্ম লওয়া ব্রিটিশ সিটিজেন শিবা তিওয়ারি। নাজমা রহমান বহুদিন থাকি বিলাতো লেবার পার্টির পলিটিক্স করিয়া আইরা। তাইন লেবার পার্টির কিলবার্ন আর ওয়েস্ট হ্যাম্পস্টেড শাখার সেক্রেটারির দায়িত্ব পালন করিয়া আইরা। আর অউ এলাকার এমপি অইয়া ব্রিটিশ পার্লামেন্টো গেছইন আমরার জাতির পিতা বঙ্গবন্ধু শেখ মুজিবুর রহমানর নাতিন রেজওয়ানা সিদ্দিক টিউলিপ। নাজমা পাশ করার বাদে তানরে অভিনন্দন জানাইছইন লন্ডনর মেয়র আর লেবার পার্টির নেতা সাদিক খান, বিলাতর ছায়া মন্ত্রী আর হ্যাম্পস্টেড ও কিলবার্ন আসনর এমপি রেজওয়ানা সিদ্দিক টিউলিপে। আপনারা দেখাত আছলা বাংলা ভিউ সিলেটি ভাষার খবর। লগে থাকার লাগি ধন্যবাদ।